పెద్దపల్లి జిల్లా అంతర్గాం మండలం టీటీఎస్ అంతర్గాం జిల్లా ప్రజా పరిషత్ పాఠశాలలో 1988-89 10వ తరగతి చదివిన పూర్వ విద్యార్థులు వారి జ్ఞాపకార్థంగా వారు చదువుకున్న పాఠశాలకు బీరువాను ప్రదానం చేయడం జరిగింది. ఈ సందర్భంగా వారు మాట్లాడుతూ రాబోయే కాలంలో తమ తోటి సోదరులకు వారి కుటుంబ సభ్యులకు బంధుమిత్రులకు గ్రామంలో మండలంలో ఉన్నటువంటి నిరుపేదలకు ఎలాంటి ఆపద వచ్చినా కూడా ఇలాంటి సేవా కార్యక్రమాలు మరెన్నో చేస్తామని ఎవరికి ఏ ఆపద వచ్చినా తమకు తెలపాలని వారు తెలిపారు. ఈ కార్యక్రమంలో జిల్లా ప్రజా పరిషత్ హై స్కూల్ ప్రధానోపాధ్యాయులు ఏకాంబరం, ఓదెల వేణుగోపి, ధరణి శ్రీనివాస్, పెండ్రు శ్రీనివాస్ రెడ్డి, గరిమెళ్ల సురేష్, బోడకుంట శ్రీనివాస్, ఇండిపల్లి రవీందర్, కారు శ్రీనివాస్, జమ్ముల నాగలక్ష్మి, మేకల అరుణ, ఇండిపల్లి రాజేశ్వరి, పాఠశాల ఉపాధ్యాయులు తదితరులు పాల్గొన్నారు.